지금부터 캠프 하차 영상을 촬영해 보겠습니다.
뒷부분에는 다 떠졌습니다. 다 떠졌는데 저 앞부분이 810이 넘어야 됩니다. 뒤에가 적재함이 뒤에가 812 기준이기 때문에 앞쪽이 810이 넘어야 됩니다. 지금 810이 안 넘었기 때문에 조금 더 떠야 됩니다. 앞부분은. 나중에 이렇게 자로 재는 것도 그렇지만 이 표시를 해놓으면 거기까지 딱 뜨시면 뒤에가 810이 나오는 걸 알 수가 있습니다. 여기 표시를 해놨습니다. 제가. 그러니까 저는 요걸 보고 그냥 뒷적재함 높이가 여기까지 하는 걸 평지에서 다 일했을 때 알기 때문에 그 810이라 하는 기준이 있기 때문에 거기까지 걸면 됩니다. 하도 오래돼서 제가 한번 다시 확인을 합니다. 예, 거기까지 올리면 810이 맞습니다. 여기까지가 810입니다. 이거 저 표시를 해놨기 때문에 제가. 자, 이제 보면 바닥이 이제 이렇게 다 보입니다. 여기 차가 살살 조심해서 빠져나오면 됩니다.